자, 지금부터 찜했다꾸 났대. 맞나? 냉정, 차갑게 돼서, 맞아요? 아우, 나 일본 방언이 터졌나봐. 私、日本の威厳が始まった、そう。 冗談です. 진짜야. 本当に日本語が自然に出る。 여러분들 알다시피 제가 그렇게 쉽게 믿어지는 사람이 아니에요. 皆さんご存知かもしれないけど、私はたやすくものをすぐ信じるものではありません。 전 좀 까다롭고 따지면서 믿는 타입이에요. 私はちょっとややこしい方で、ちゃんとこう納得できないと信じない。 예. 그래서 가끔 가다 저같이 따져서 이해가 돼야 믿는 사람을 보면 무지하게 반가워요. なので私がたまに自分と似ているように何でも問い詰めて納得するみたい人を見たら嬉しいんです。 그래서 그런 사람 또 있어요? 私みたいな人いますか？ 반갑습니다. 많으시네. 오이. 칠과 은혜와 은총에 대해서 우리가 좀 생각해 봅시다. テキストの7個になる恵みと恩寵について学びたいと思います。 일본 성경에는 은혜와 은총이 구분이 안 됐을 거예요. 日本の聖書では皆さんご存知のように恵みと恩寵は区別してないんです。 그런데 영어 성경을 보면 しかし英語の聖書を見ると 은혜는 grace, 恵みはグレイス、 은총은 favor. 恩寵はフェイバー。 굉장히 다르게 써 있어요. 全然違うように表現してます。 이 개념이 저는 은혜와 그러니까恵미하고 恩寵。 페이버하고 그레이스가 이게 어떤 차이가 있을까를 이해하고 싶었어요. なので私は自分としては、この恵みと恩寵についてはっきりと自分では納得したいと思ったことがありました。 분명히 영어 성경에는 그 단어가 다르고 그 쓰여진 그 배경이 다른데 그걸 같이 이해를 하니까 뭉뚱그려져서 나한테 이렇게 확 와지질 않아서 이거를 그레이스하고 페이버하고 나눠서 제가 이거를 공부를 했었어요. そして英語はこのようにグレイスとフェイバーとはっきりと分かれて分類して使っているんだけど、そうじゃなくて単なるその恵みとして表現しているのは、はっきりとこれを区別したいと思って勉強しました。 왜냐하면 우리는 은혜를 받아야 돼요. なぜなら私たちは何でも、もういろんなことありますけど、恵みを受けないといけないんです。 그리고 우리는 페이버를 받아야 돼요. そして私たちはフェイバー、恩寵も受けないといけないんです。 엄밀히 말하면 페이버는 그레이스 안에 있어요. 厳密で言うと、この恩寵、フェイバーはグレイス、恵みの中に含まれているんです。 그러나 이거를 갈라서 우리가 한번 생각해 しかしこ 보자고요. の時間は分けて考えたいと思います。 내가 여기 재밌게 써놨네. 예수님은 우리를 땅에서 도망갈 길을 열어놓기 위해서 오신 것이 아니라 この11ページのね、下からね、4、8行に面白いことを私書いてるんですよね。イエス様は私たちが地上から逃げる道を、開くために来られたのはない。 우리가 예수님의 다스림을 받고 우리를 통해 예수님이 사람들 이 땅을 다스릴 수 있도록 오신 것이다. 私たちがイエス様の支配を受け、私たちを通してイエス様が人々を支配できるように来られたのであると書いてますね。 저희 엄마가 우리 딸들이 다 교회를 나가는데 우리 엄마는 교회를 안 나가셨어요. 私の女兄弟はみんな教会に行ってましたけども、私の母だけは教会行かなかったんです。 교회를 갑시다 그러면 우리 엄마의 답이 죽기 전에 나갈게. 教会行こうお母さんと言ったら、死ぬ前には行くよといつもこういう返事しました。
그렇게 우리 엄마가 빨리 돌아가실지 자기도 몰랐을 거야. でもお母さん時代も自分でこんなに早く亡くなると思ってなかったと思うんです。 그러니까 죽기 전에 교회 갔게 했는데 죽기 전에 못 가시고 結局死ぬ前には行くよと言いながら死ぬ前に行けず、 저희 돌아가시는 침상에서 세례 받으시고 그렇게 가셨어요. 亡くなる前のベッドの上でバプテスマを受けて天に召されました。 여러분 우리가 살아서 이렇게 교회 바닥을 딛고 서 있는 거 이거 자체가 은혜예요. 皆さん、私たちが生きている時に自分の足を運んでこの教会でこのようにするのは恵みなんです。 아멘. 이게 우리가 오고 싶다고 해서 와지는 데가 아니더라고요. これは皆さん、自分の意思で行きたいから行けるところではないです。 우리 엄마는 정말 착하게 사셨어요. うちの母はね、本当に真面目に優しい生き方をしてました。 온 동네에서 존경받는 어른이었어요. すべての町から尊敬される人でした。 그런데 예배당 땅은 한 번도 밟지 し 못하시고 かし、母の足ではこの礼拝堂に足を踏むことはなかったです。 우리가 지금 교회에 이렇게 와 있는 거 이거 자체가 은혜예요. 私たちがこのように礼拝できるこの教会に来ているこの時代が恵みです。 여기에 우리가 그렇지만 은혜와 은총을 좀 갈라서 생각을 해보자고요. そしてこの恵みと恩寵をちょっと分けて考えてみましょう。 우리는 은혜로 구원받았어요. 私たちは恵みによって救われました。 그래서 우리는 구원을 받았기 때문에 새 생명을 받았어요. なので救われたので新しい命をいただいているものです。 그쵸? そうですね。 은총은 恩寵は 구원의 삶을 살게 해요. 救いの生き方をさせることです。 그래서 은총은 우리에게 상급받을 수 있도록 상급을 주시기 위한 게 은총이에요. そして私たちはこの恩寵というのは私たちが天で報われるために私たちに与えてくださったものです。 은혜는 나를 위한 것이에요. 恵みは自分のためのものです。 은총은 나를 통해서 다른 사람을 위한 거예요. 恩寵は私たちを通して他の人のためのものなんです。 말하자면 은총은 어떤 사람 이게 뒤에 있나 ね、 모르겠다. 뒤에 있어요. 예. 은총은 은총이라는 것은 여러분들 생소하시죠? 은총이라는 단어가. 皆さん、恩寵という言葉は慣れてない言葉ですよね。 그러면 페이버로 합시다. 영어 성경에 そしたら英語で 페이버로 出て 나와 るフェイボー 있으니까. という表現でしますね。恩寵じゃなくてフェイボーでします。 페이버는 능력과 부귀 이거는 자기 왕국을 세우기 위한 것이 아니라 다른 이들에게 복이 되기 위한 거예요. このフェイボーは自分のための富とか自分のための力じゃなくて、他の人のために与えるために与えられたものです。 다른 이들의 삶을 향한 하나님의 목적을 성취하는 데 사용하기 위함이에요. 他の人のために、他の人たちが神様の恵みに生きるために必要なものとして与えられたものがフェイボーです。 자, 보세요. 見てください。 메구미는 나를 위한 거예요. 恵みは私のものです。 페이버는 나를 통해서 다른 사람을 위한 거예요. フェイボーは私たちを通して他の人のためのものなんです。 메구미는 구원을 주셨고 그래서 생명을 주셨어요. 恵みは神様から私たちに救いを与えて、その上に新しい命をもらったわけです。 페이버는 나를 통해서 다른 사람이 좋아지게 하는 거예요. フェイボーは私たちを通して他の人が良くなるためのものなんです。 구약 성경에 나오는 모든 인물들은 페이버를 받은 인물들이었어요. 旧約聖書に出ているすべての人物はこのフェイボーをいただいた者たちです。 신약 성경에는 페이버를 받은 사람 이름이 딱 하나 나와요. 新約聖書ではこのフェイボーを受けたという方はただ一人だけだと書かれています。 예수님의 어머니 마리아. イエス様のお母さんであるマリアにつけました。使ったんです。
마리아처럼 비참한 인생은 없어요. 皆さん、マリアのような本当に悲惨な惨めな人生を送った方は稀です。 성령으로 잉태됐다고 마리아는 알지만 동네에서 쟤는 정원한 처녀가 아이를 임신한 언제나 의심받는 처녀 마리아였어요. マリア時代は聖霊によって身ごもったのはわかるんだけど、彼女を見ている周りの人たちは婚約している者が、この妊娠したというので指さされるような、そのいつでもそういう非難を受ける、そういう環境でおりました。 그리고 마리아는 자기가 낳은 자기의 첫아들이 십자가에서 처참하게 죽는 걸 봐야 했어요. そしてマリアは自分で初めて産んだその初子が十字架の上で惨めに残酷な死に方をしているのを自分の目で見ないといけない人でした。 마리아는 자기가 낳은 예수가 사람이 아니라 하나님의 아들인 걸 알고 있지만 그 십자가 밑에서 예수야 이제 됐다 그만 내려와라 이 말을 못한 거예요. マリアは自分の子供であるイエス様が人間じゃなくて神様であり神様から来ているのはわかるけど、この十字架にかかったその自分の息子を見ながら、もう終わったからもう十字架で降りなさいということは言えなかったんです。 그러니까 근데 신약 성경에는 마리아를 어떻게 부르냐면 highly favored 마리아라고 돼 있어요. 彼女を highly favored マリアという英語で書かれているんです。 높은 페이버를 받은 여인. とってもたっといフェイバーを受けた女の人。 우리는 이 땅을 예수님을 대신해서 이 땅에 하나님을 나타내는 자, 다스리는 자로 세움을 받았다고요. 結局、この地上では敵対する、その人として生まれたわけです。 그런데 그러기 위해서는 나를 위한 매구미뿐만 아니라 나를 통해서 다른 사람에게 은혜가 가는 페이버를 받지 않으면 안 되는 거예요. なので私たちはこの治めるものとして権威が与えているものです。私たち一人一人は。そういう生き方をするためには、クレスじゃなくてフェイバーを一人一人が受けないとそういう使命は果たせないんです。 페이버는 내가 편해지는 게 아니에요. フェイバーは私が楽になるためのものではありません。 페이버가 높으면 높을수록 고생해요. フェイバーが高ければ高いほどいろんな苦難がついてきます。 우리 모두는요, 사실 모세 지팡이를 들려주셨어요. 実は私たちは、モーセが持っていた知恵をみんな一人一人に持たせているんです、実は。 우리 한번 오른손을 불끈져 皆 봅시다. さん、右手をしっかり握ってみましょう。 우리 손에는 모세의 지팡이가 들려 있어요. 私たちの手には、モーセの知恵が持たされた。 아멘. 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 그런데 이 모세의 지팡이가 작동되는 게 어떻게 작동되는지 아세요? しかし、このモーセの知恵が動き出すのはどうしたらいいんでしょうか。 은총으로 작동돼요. 恩寵によらないと、この知恵は働けないんです。 그래서 모세가 하나님 앞에서 간절히 원했던 것은 하나님, 내가 하나님의 목전에서 은총을 받은 자이면 하나님 나와 동행해 주십시오. このモーセがこうやって告白するんです。神様、私が神様の恩寵を受けているものであれば、神様は私たちと共にいてくださいと言ったわけです。 저는 그 말씀을 가만히 보면서 어떻게 이런 기도를 했을까? 나 같으면 지금 해야 할 일은 너무 많고 이 200만 이스라엘 백성들을 지금 이끌고 가야 될 때 나는 하나님 이 지팡이의 업그레이드 버전이 필요합니다. 이랬을 것 같아요. 私がそういう場面でおられたら200万人を率いるものですから、そういう祈りはしないで、こう言ったと思います。神様、私が持っているこの知恵がアップグレードされるように、多分そうやって神様に願ったと思います。 그래서 제가 그 말씀을 몇십 번을 보면서 하나님과 가깝게 동행하는 것이 지팡이의 업그레이드구나. 그걸 알게 それ 됐어요. で私は何回もこの御言葉を黙想しているうちに分かったんです。そうだ。神様と親しく共に歩んで行くのがこれがモーセが持っている知恵なんだ。このモーセの知恵がアップグレードする方法なんだなということを悟ったわけです。 그러니까 모세는
정말 자기가 할 수 없는 이 부르심 앞에 계속해서 하나님의 은총을 구했어요. なので彼に果たされたこの使命のために彼は神様に恩寵ペイを求めなければいけなかったわけです。 그러면 은총이 뭐냐? 한마디로 では恩寵一言で言ったら何でしょ 부르심을 받은 자에게 う。召しを受けた人が 그 부르심을 이룰 수 있을 때까지 その召しが成し遂げられるまで 약속해 주시는 하나님의 임재와 은사예요. 約束してくださった神様の臨在と、運差、プレゼントなんです。賜物なんです。 이해가 되세요? これ難しいけど理解できます？ 페이버는 부르심을 이루는데 그 부르심에 있는 자에게 부르심을 이룰 때까지 함께 동행하시겠다는 약속이고 フェイボというのは神様が私たちと共に歩んでいくというそういう一つの印がフェイボなんです。 은사를 공급해 주시겠다는 약속이에요. そしてその上に賜物をプレゼントを与えてあげるという証拠でもあるんです。 그러니까 우리는요. だから私たちは 여러분들은 어차피 부르심의 길에 서 있어요. 皆さんはどうせこの主の召しのところに皆さんは立ってるんですよ。 우리에게 절실히 요구되는 것은 바로 페이버예요. 私たちに切実に必要であるのはグレイスじゃなくてフェイボなんですよ。 그레이스는 취소당하지 않아요. この恵みはね、取り消されることはありません。 왜냐하면 그레이스는 나의 조건과 상관없는 하나님의 일방적인 호의였어요. なぜなら、この恵みは私たちの条件と資格と関係なく、神様の一方的なプレゼントなんです。 우리는 그 하나님의 일방적인恵み로 우린 구원받은 거예요. 私たちは神様の一方的な恵みによって救われたものです。 하나님의 일방적인 그恵み로 우리는 가난에서 구출된 거예요. 神様の一方的な恵みによって私たちは貧困から救われたんです。 그렇기 때문에 나의 상태에 의해서恵みが취소당하지 않아요. なので私たちの状態によって恵みは取り消されることはありません。 그런데 しかし、 페이버는 취소당해요. フェイボは取り消される場合があります。 사무엘하 7장 14절 15절에 보면 사울에게서 페이버를 취소했다고 돼 と 있어요. いうのは12ページの第2サムエルの7章の14から15からこのサウルがその恩寵フェイボが取り消されるという書いてあるんです。 사람이 있죠. 페이버가 취소당했을 때 그 사람은 너무너무 비참해요. 개인이 느끼는 감정은. 人がね、このフェイボが自分から取り消された時には本当に惨めな思いをするんです。 저는 사울이 집요하게 다윗을 죽이려고 했던 그 이유가 근본적으로 다윗을 질투한 거예요. このサウルがしつこくダビデを殺そうとしていたのは、ダビデを彼は嫉妬したからそういうことをしたわけです。 사울에게서 취소한 페이버를 다윗에게 주셨어요. 結局、サウルから取り消されたフェイボは神様がダビデに与えたんです。 페이버를 받은 사람은 알아요. 보여져요. フェイボをもらった人はわかるんです。見えるんです。 우리가 김명주 목사님을 보자고요. じゃあ皆さん、金明珠先生見ましょう。 저 사람이 어쩌자고 간이 보서 WL을 하겠다고 손 들고 나왔어요. あの人が本当に恐ろしい子供知らず WLA ジャパンをすると言ってました。 이렇게 힘든지 몰랐지. こんなに大変な思いをするとは知らなかったでしょう。 하나님이 다 가르쳐 주시면 아무도 안 해요. 神様がすべていちいち教えてくださったら誰もしないんです。 주로 생각이 없는 사람이 해요. 大抵あまり考えない人が始めるんです。
그런데 하나님이 저 생각 없는 사람을 그냥 두실 수가 없는 거예요. しかし神様、そんなに深く考えない人は神様はほっとかないんです。 저는 김명주 목사님에게 함께 하시는 페이버를 봐요. 私は金明珠先生と一緒にいるこの恩寵、フェイボーを見ているんです。 왜냐하면 자기를 통해서 많은 사람이 하늘의 축복을 받기를 원하는 간절한 소망을 지금 이루고 계신 거예요. なぜなら、金明珠先生は自分を通して多くの人たちが恵みを受けてほしいという、そういう心にそういう愛があるからです。 아멘. 하나님의 부르심의 길을 가는 사람에게는 반드시 페이버가 주어져요. 神様のが示してくださっているその道を歩む人には必ずフェイボーが与えられるんです。 왜냐하면 우리가 할 수 없는 일을 하기 때문에. なぜなら、私たち自身ができないことをするからです。 그래서 우리는 부르심을 받은 우리는 페이버를 놓치면 안 돼요. なので、召された主の召しを受けた人はこのフェイボーを見逃したらいけないんです。 영원한 생명은 매구미 때문에 매구미로 우리가 받았지만 永遠な命は神様の恵みによって受けたんですね、私たち。 영원한 생명 안에서 살아가면서 상급을 바라보는 거는 페이버가 바라보게 하는 永遠な 거니까요. 命をいただいて、その上に神様に報われるためには、このフェイボーを手に入れないとできないことです。 근데 우리는 보통 매구미하고 페이버를 같이 생각해요. それにもかかわらず私たちは恵みとフェイバーは一緒に考えるんです。 여러분 아시다시피 저를 이틀, 3일 동안 봐서 아시겠지만 제가 깐깐한 인간이거든요. 皆さんが3日間私を見ているからわかると思うんですけれども、私結構、なんて言うんですか、カンカな人間、日本語でなんて言うんですかね。きついきつい人うん。なんかちゃっかりしてるとか、きちんとしている方ですね。 그러니까 저는 이거를 이 페이버하고 그레이스를 나눠서 생각하니까 너무 좋은 거예요. なので私はこういう性格なので、フェイボーとグレイスを別に分けて考えて受けると本当に喜びが出るんです。 이걸 섞어서 생각하면 어떤 때는 은혜를 다 빼앗길 것 같고 어떤 때는 하나님이 날 쓰시다가 중단하실 것 같고 뒤죽박죽이 되니까 저는 이해가 안 됐어요. これをぐちゃぐちゃ使うからある時は恵みがどこにいたかもわからないし、自分の中でこのフェイボーも何かこう使い物にならなくて取られている感じもする。本当に混乱してました。 매구미는 나에게 구원을 준다. 恵みは私たちに救いを与える。 페이버는 나에게 구원의 삶을 살게 한다. 私たちに、そのフェイボーは私たちが救いの生き方をするために与えるもの。 매구미는 나에게 생명을 주고 가난에서부터 벗어나게 한다. 恵みは私たちに命を与えて貧困から救われる。 페이버는 상급이 있는 삶을 살게 한다. フェイボーは報いがある生活ができるようにさせる。 매구미는 공평하다. 恵みは公平である。 페이버는 결코 공평하지 않다. フェイボーは決して不公平。公平ではない。 그러니까 여러분은요, 공평하지 않은 페이버를 받기 위해서 페이버에 대해서 집중적으로 신경을 쓰셔야 돼요. なので皆さん、公平ではない、このフェイボーに皆さん集中的にこの考えないといけないんです。 왜 신약 성경에 마리아에게만 highly favored라고 되어 있고 그 다음엔 그 단어가 안 나와요, 신약 なぜ 성경에. 新約聖書ではマリアだけでhigh will do favor と書いていて他の人には使われなかったんでしょう。 구약 성경에는 이렇게 구약 성경이 있는데 어떤 사람을 뽑아서 하나님이 그 사람을 통해서 성경과 이 구약 성경의 그 이스라엘의 역사를 기술하시기 위해서 하나님이 일하시는 것을 기술하기 위해서 이 사람에게 페이버를 주셔서 이 사람이 페이버의 삶을 살도록 구약에 살면서 신약의 삶을 살도록 이 사람을 뽑아서 페이버를 주시는 거예요.
旧約聖書では神様が一方的にある人を選んで、その人を通して歴史を書く、神様のなされたことを記録するために、そのフェイボを与えて、そのフェイボを与えただけじゃなくて、フェイボができるような生活ができるようにさせる。なので旧約聖書に生きながら、新約のその恵みも与えられたものです。 그런데 왜 구약 성경에는 신약 성경의 문을 연 마리아밖에는 페이버라는 단어가 안 나오고 그 말이 그 뒤로 사라졌을까요? しかしこのフェイバーがなぜこの新約のドアを開いたマリアだけでそれを使って他の人には使わなかったんでしょうか。 나는 궁금한 게 여러분들은 하나도 안 私はと 궁금했구나. ってもこれが気になって仕方なかったけど皆さんは全然気にならないみたい。 신약 성경은 성령님이세요. 新約聖書は聖霊様だからです。 은총이. 恩寵が聖霊様です。 누구에게나 기회가 열려 있어요. 예수 그리스도를 믿는 사람에게는. 誰にもこの機会は与えられているんです。イエス様を信じるすべての人々に。 우리가 얼마나 멋진 시대에 살고 있는지 아세요? 皆さん私たちはとってもいい時代に生きているか感じますか？ 구약 성경에는요, 한 사람씩 뽑아서 페이버를 주셔가지고 그 사람을 통해서 성경을 쓰도록 하셨어요. 神様は旧約聖書では一人一人を選んでその人たちを通してフェイバーができるようにさせたわけです。 신약 성경에는 예수님을 잉태하고 낳으신 마리아밖에는 페이버라는 단어가 끊어졌어요. なので、この新約聖書では、イエス様の母であるマリアだけでこのフェイボの単語を使って、その後は使うことはなかったです。 예수님을 믿는 자에겐 누구나 페이버의 기회가 주어져 있기 イエス様を信じるすべての人は、フェイボを受けるチャンスが与えられているんです。 아멘. 우리는 페이버에 대해서 욕심을 내야 돼요. なので私たちはこのフェイバーに対して働かない、欲張りにならないといけないんですよ。 저는 한 2, 3년을 페이버에 미쳐서 私は2、3年間はこのフェイバーにもう、ハマってました。 구약 성경에 나오는 모든 인물의 페이버를 조사해 봤었어요. 旧約聖書に出ている一人一人のフェイバーについて調べました。 그리고 어떻게 해서 사울이 페이버를 빼앗겼는가를 보게 됐어요. そしてサウルがどうやってこのフェイバーが取られたかことを見るようになったんです。 그러면서 제가 그 생각을 해봤어요. 나에게 페이버를 주셔서 자격이 없는 자에게 놀라운 그런 일들을 맡겨주셨고 하나님이 동행하시고 막 멋진 일들이 벌어나는데 갑자기 내가 페이버가 빼앗겼어. 例えば皆さんこう考えてください。フェイバーが与えられてて本当に素晴らしい生き方をしているんです。しかしこのフェイバーが取り消された、取られたということを想像してみてください。 그러고 내가 아는 저 사람에게 주셨어. そして私から消されたものがあの人に行っちゃった。 얼마나 얄밉겠어요. 本当に憎らしく思うようになると思うんです。 그러니까 그렇게 사울이 다윗을 죽이려고 했던 거예요. だからサウルがあの世にしつこくダビデを殺そうとしたわけです。 그만큼 페이버는 자기는 고달퍼요. それほどフェイバーを持っているのは自分は本当に楽ではないんです。 내가 보니까 3일째 되는 날 우리 김 목사님은 정신이 반쯤 나갔어. 힘들어서. 私はこの金先生見ると3日目になるともう本当に疲れていろんなことがあってもう自分ではない状態。半分 그래서 は。 제가 우리를 오사카 공항에서 떨어뜨려주고 집으로 가버리세요. 그랬어요. そして私が昨日言いました。もう大阪の飛行機場で私をもうそのまま降ろしてもうすぐ家に帰りなさいと。 이렇게 한 번 집회를 한다는 것은요, 여러분 한 분 한 분을 자기 가슴과 머리에 넣고 있는 거예요. なのでこういう毎月一回一回するためには一人一人を先生は自分の心に頭に入れてその仕事をしているんです。 그리고 은혜를 많이 받아야 될 텐데. そしてこの人たちもっと恵みを受けないといけないので。
그래서 여러분들이 은혜를 못 받고 꾸벅꾸벅 졸고 있다. 강사가 꼴배기 싫어지는 거야. そして皆さんが恵みを受けないといけないんだけど、口実にうとうとする。そしたらこの先生はこの講師がもう憎たらしくなる。もう顔見たくもない。そういう気持ちになるかも。 그러니까 여러 번 그런 생각을 했을지도 몰라. だからわからないけど、今まで何回かそういう思いがあったかもしれない。わからないけど。 저 할머니를 괜히 오라 그래서 あのおばさん、なんで呼んだんだろう。 이렇게 사람들을 힘들게 하는구나. こんなに人を苦しめるんだ。 그랬을지도 몰라. かもしれない。 그렇게 힘들지만 이분이 기꺼이 하는 건 뭘까요? 은총이 임했어요. にもかかわらず毎回これをするのはなぜですか？あの方が恩寵を受けているからなんですよ。 이분을 통해서 오사카에 있는 여러분들을 축복하기 원하는 축복의 통로로 이분은 부르심을 받은 거예요. この方を通して皆さん一人一人が恵みを流していくために、この方に恩寵を与えて、その皆さんの恵みの通路として今働いているわけです。 제가 잘 아는 분이 이분이라 그렇게 말을 했지만 여러분 한 분 한 분에도 하나님의 은총이 임하기를 정말 선포합니다. 私はここでは金先生しかあまり知らないからこう言ってるんだけど、皆さん一人一人にもその恩寵がとどまることを祝福します。 여러분을 통해서 다른 사람이 축복을 받는다는 것은 즉 여러분이 고달퍼진다는 말을 하는 거예요. 皆さんを通して他の人たちが恵みを受けるという話は言い換えると、私たち恵みを流す人たちはしんどいということです。 메구미와 와다시오 다메니. 恵みは私のため。 나 방언 터졌어. 私、意見始まった。日本の意見。 페이버는 나를 통해서 다른 사람을 위해서. フェイボは私を通して他の人のため。 그렇기 때문에 페이버는 상급이 있어요. なので、フェイバーは報いが必ずあるんです。 메구미는요, 우리가 구원받은 거, 생명 얻은 거, 이걸로 상급이야, 그게. この恵みは、その信じるだけで救われて命をもらっている、もうその時代が報いなんです。 우리는 상 주시는 일을 바라보며 가는 자들이에요. なので私たちは報いを与える人を見ながら歩んでいる者たちです。 그렇기 때문에 우리는 은총을 받아야만 해요. だから私たちは恩寵フェイブを受けないといけません。 그러기 위해서는 우리가 부르심을 받은 자라는 자각이 떠나지 않으면 안 돼요. そうするためには私たちが飯を受けたという自覚、これを忘れたらいけません。 아이고 그냥 편하게 살지 뭐 구원 받았는데 もう救いを受けたから苦労しないで、まあこのまま生きたら、 뭐 이렇게 유나 뻘떡을 떨어. なんでこんな頑張るの？ 그런 사람에게서 은총은 회수되는 거예요. そういう思う人は、その人からフェイボーは取り消されるんです。 구원받았어요. 救われてる。 그러나 상급을 바랄 수는 し 없어요. かしそれだけでは報いは与えられない。 구원이 상급이었으니까. というのは救い一代が報いになるから。 예. 그러니까 우리는 은총을 어떻게 하면 더 받을 수 있을까? だから私たちはもっともっとこの恩寵を受けるべきか。 제가 제 한 4, 5년의 여정은 그거였어요. 어떻게 하면 은총을 더 받을 수 있을까? 私4、5年間の信仰生活はこうでした。どうすればもっともっとこのフェイバー恩寵を受けるんだろうか。 그래서 맨날 자다 깨나도 저는 하나님께 그걸 여쭤봤어요. なので私が目が覚めても、覚めなくても、いつも神様にこういう質問をしたわけです。 어떻게 해야 은총을 늘릴 수 있어요? 神様はどうすればこの恩寵を増やすことができるんですか？ 은총은 우리가 이 은총을 인식하고 그거를 향해서 달려가야만 되는 거예요. 私たちはこの恩寵を意識してそれに向かって走らないといけないんです。 출애굽기 33장
33절에 出エジプトの 거기 3、 없을 거예요. ここには、33장에 13절. 13ページの音調の2段にあるんです。여기 있네요. 있어요? 네. 어떻게 또 써놨지? なんで書いたんだろう。13ページの音調の、上から2段に書いてます。出エジプト33の13。 모세의 능력의 지팡이를 쥐고 200만을 인도해야 되는 모세의 간절한 기도는 이거였어요. 읽어주세요. ね。モーセが200万人を率いて知恵を持っていく時の切なる思いです。声出して読みましょう。せーの。今、もしも私があなたの恩寵にかなっているでしたら、どうかあなたの道を教えてください。そうすれば私はあなたを知ることができ、あなたの恩寵にかなうようになれるでしょう。この国民があなたの民であることを心に留めてください。 아멘, 아멘. 은총은 여기 모세의 기도에 의하면 나와 동행하시고 하나님을 나에게 알려주세요. このモーセが言ったこの恩寵は、神様は私と共に行ってくださって、あなたの道を私に教えてください。ということでした。 하나님을 알면 알수록 그게 바로 축복이니까. 神様を知れば知るほどそれが祝福になるから。 그러니까 모세가 그렇게 몸부림을 치고 기도를 하는 거예요. 나와 동행해 주십시오. だからモーセは切々な思いで主よ私と共にいてくださいとこういう祈りをしたわけです。 그리고 주를 알려주십시오. そして主を私に教えてください。 당신이 어떤 분인지 나에게 가르쳐 주십시오. あなたがどんな方か私に教えてください。 이 기도를 모세는 너무나 간절하고 애절하게 했던 거예요. なのでこういう祈りを本当に切実に彼は祈ったわけです。 우리는 이미 우리 손에 모세의 지팡이가 들려 있어요. 先ほど言いました。私たちの手にはすでにモーセの知恵が持たされているんです。 그런데 딱한 거는 지팡이가 쥐어져 있다? しかしね、よく考えてください。知恵持っているんですよ。 있는지 없는지를 모른다. 持っているか持ってないか知らない。 이렇게 가졌는지 안 가졌는지 모르는 방법은 뭐냐면 내가 부르심이 있는지 없는지 생각하지 않고 산다. 知恵が私の手にあるかないかというのは私の召しが何かどうかわからない人。 우리는 자기만 생각하면 은총을 페이버를 바랄 필요가 없어요. なので皆さんもう一回言います。自分のためだけだったら私たちはフェイバーを求める必要はないんですよ。 그러니까 우리는 부르심의 길을 가야만 해요. なので私たちは主が召してくださった、主が示してくださったその道を歩まないといけないんです。 저는 예언합니다. 여러분들의 삶이 나이가 들면 들수록 더 풍성하고 멋져지세요. 私は予言します。皆さんが年を取れば取るほど皆さんのライフはかっこよくなります。 아멘, 아멘, 아멘. 좀 부끄럽지만 제 수준에서 저는 정말 은총을 사모했어요. ちょっと恥ずかしい話ですけども、私のこの次元では本当にこのフェイバーをしたい求めました。 얼마나 사모했으면 이걸 나눠서 공부까지 했겠어. どんだけ私が調べて勉強したら今皆さんに教えるようになったんでしょうか。 저는 뭐가 싫었냐면요. 예수 믿다가 나이 먹으니까 그저 그런 늙은이가 돼버리는 게 싫었어요. 私が嫌なものの話の中でこれでした。イエス様を信じて年取ってたら、まあ、普通に生きてる。こういうものをしたくなかったです。 그러니까 그런 말들이 있어요. 이 며느리들 사이에서 우리 시어머니는 잘 믿다가 교회 이제 모든 직분에서 은퇴하고 났더니 세상 할머니하고 똑같아졌다. このクリスチャンのお嫁たちがよく言う言葉です。うちの義理の母は一生懸命信仰ライフを送っていたけど、年を取っていたら世の普通のおばさんと同じになったと。 저는 그렇게 되고 싶지 私は 않았어요. そうなりたくなかったです。 나이가 들면 들수록 하나님의 은총을 더 받고 싶었어요. 年を取れば取るほど神様の恩寵をもっともっと受けたかったです。 그래서 제가 요즘에 제일 많이 듣는 말이 뭔지 아세요?
そして私がよく最近聞かれる話何かわかります？ 잘난 척 해야지. ちょっと皆さんに自慢話しよう。 나의 롤 모델이십니다. 私のあなたがロールモデルです。見本ですと言われること。イエーイ。 저는 은총 받은 사람이에요. 私は恩寵を受けたものです。 그리고 나는 그 페이버를 놓치지 않으려고 애썼어요. 私はその主からいただいたペイボを逃さないように、努力しました。 부르심을 잃어버리면 페이버를 놓치는 거예요. 皆さんが召しを忘れたらペイボも逃すんです。 저는 유미 목사님을 보면서 私はユミ先生を見ながら、 저는 한국에 가서도 그런 말을 해요. 私は韓国に行って、前、ここで講義して韓国に行ってこう言います。 오사카 WLA에 가면 유미 선생님이 계시다. 大阪にある WA ジャパンに行くとユミ先生という方がいらっしゃるんだ。 그분은 정말 누구나 존경을 할 수밖에 없는 분이다. その方は誰にでも尊敬せざるを得ない方だ。 저는 볼 때 유미 선생님은 여기 와서 이렇게 3일 동안 저렇게 계신 게 온몸이 쑤시는 사건이야. 皆さん、私が見ていても、ユミ先生がここでね、3日間この長い時間おるというのは、肉体的にたやすいことではありません。 왜냐하면 저분은 은총을 놓고 싶지 し 않았거든요. かし先生がこのようにこの場所を、この椅子を守っているのは恩寵を逃したくないからこうされるわけです。 저분은 일본이 가슴에 생생하게 불타고 있으니까요. ユミ先生の心には日本という生なしものを持っているからです。 일본 사람들이 성령님을 만나야 한다. 日本人すべての人が聖霊に会わないといけない。 일본 사람들이 이렇게 시시하게 예수 믿어서는 안 돼. 日本人がこんなにちっぽけな神様を、イエス様を信じて満足したらいけない。 한 사람 한 사람이 정말 예수님을 만나야 돼. 一人一人が生きておられるイエス様と会わないといけない。 그러니까 여기 와서 온몸이 쑤시실 텐데도 이렇게 버티시는 거예요. だから先生疲れてにもかかわらずこの3日間あそこに座って。 우리 박수 한번 칩시다. 拍手 우리에게는 저런 앞서가는 선배님이 계신 거예요. 私たちのようなかっこいい先輩がいらっしゃるんです。 우리는 유미 선생님이 치른 대가 지불보다 훨씬 적은 거를 치르고도 저분을 따라갈 수 있는 거예요. 私たちはユミ先生が、払ったその代価よりも少ない代価で先生についていくことができるんです。 그게 앞서 길을 뚫은 자가 함께 있는 것의 축복이에요. それは何かといったら先道を作った方たちと一緒におられる恵みがあるからです。 그거를 우리는 유업이라고 해요. それを私たちは主からいただいている相続受けたものだということです。 아멘. 여러분 유미 선생님으로부터 이 일본을 사랑하는 그 뜨거운 가슴의 유업을 받으세요. 皆さん、ユミ先生を通して皆さん、この日本の民を熱く熱く愛しているこの信仰を見習ってください。 그리고 부끄러우신가 봐. 恥ずかしいですか、先生。 여기 이렇게 표를 해놨죠. 여기 일본어 네. 됐죠. 요거는 제가 보기 좋게 메구미하고 페이버를 나눠서 써놓은 거예요. この13ページには表になってますよね。恵みと恩寵を分けて分かりやすく見るように作りました。 요거를 읽어보세요. 지금 제가 다 말한 걸 이렇게 표를 만들어 놨어요. 今私が喋ったこと、この中に全部入ってます。 그러니까 여러분들은 결코 페이버를 놓치지 마십시오. だから皆さん、決してこのフェイバーを見逃したらいけません。 여러분들은 페이버를 받음으로 말미암아 하나님의 임재 속에서 사시게 되기를 皆さん 바랍니다. はフェイバーを受けることによって主の臨在の中でいつも生活できます。 그리고 여러분들에게 항상 넉넉한 은사의 보증이 있기를 선포합니다. そして皆さんは余るほどのこの恵み、賜物があることを宣言します。 여러분들에게 항상 여러분들이
은총의 길을 가는데 필요한 공급이 따라가기를 선포합니다. 皆さんがこのフェイバーの道を歩むときに必要としている供給を皆さんいつも受け取りますように。 아멘, 아멘. 오늘은 여기까지 하고요. 今日はここまでですが、テキストは。 예언과 기름 부으심을 받지 못하신 분들이 제가 이거를 계속해서 한다면 저를 미워하실 것 같아요. こう続けて、これをすると今まで予言と油注ぎを受けてない人だから恨まれるかもしれないから。 저 할머니는 너무 말이 많다. あのおばあさん言いすぎる喋りすぎ。 나는 지금 기름 부으심이 제일 급하다. 私は今油注ぎがもっと必要だけど。 그렇죠? でしょ 그래서 저는 여러분들의 사랑을 잃어버릴까봐 여기까지 だから 합니다. 私は皆さんから愛情を失ってはいけないから私の講義はここまでです。ありがとうございました。 여러분들 너무 행복하고 감사했습니다. 大きな拍手を感謝いたします。感謝します。 그래서 기도 받지 못하시고 기름 부으심 받지 못하신 분들은 기름 부으심을 땡기십시오. なので皆さん油注ぎと予言まだ受けてない方は油注ぎをもっともっと今願ってください。 그리고 또 잔소리를 조금 하자면 そして加えて説明すると 여러분들은 그걸 다 녹음하시더라고요. 皆さん全部この予言録音してますね。 그 내용을 하나님께 감사하다고 올려드리고 必ず皆さん録音した内容を神様に感謝を申し上げてください。 그리고 선포하세요. そしてその通りに宣言してください。皆さんの 그게 口で。 그 예언을 내가 믿음으로 받아들이고 그 예언을 이루는 아주 빠른 방법입니다. なので皆さんがその予言を信仰で受け取って、この予言が早く実現するための近道です。 사요나라. さよなら。